만에 대표팀에 합류하게 되었는데 올림픽 첫 예선을 시작하는 만큼 정말 중요한 대회라고 생각을 하고 또 모든 선수들과 한 팀이 되어 좋은 스타트를 할 마음으로 준비하고 왔습니다. 네, 질문해 주시면 되겠습니다. 수원을 떠나면서 많은 변화가 있었잖아요. 그동안 나는 어떤 선수가 됐다 좀 설명을 해준다면. 아무래도 모든 분들이 알고 있다시피 수원을 떠나고 나서 모든 상황이 많이 힘들었던 것 같아요. 수원에 있으면 스위스에 있으면서 경기도 많이 못 뛰고 부상도 많이 당했어가지고 그런 상황들이 있었는데, 근데 또 올해 초에 이제 미국으로 이적을 하게 되면서 또 좋은 분들을 만나고 또 좋은 기회를 많이 받아서 나름 좀 상황 변화가 많이 있었다고 생각하고 있어요. 그때와 떠나기 전과 비교하면 나는 더 발전했다라고 말씀. 축구 실력적으로 보자면은 경험한 것들은 많이 있고, 근데 그런 것 운동장에서나 선수들한테 배운 거나 대표팀 형들을 보면서 많이 또 느낀 거지만, 해외에서 하는 생활이 정말 어렵기 때문에 나름 발전했다고 생각은 하고 있어요. 어떤 점이 좀 특히 힘들었어요? 아무래도 혼자 생활하는 거, 아니면 언어 소통 같은 거라든지 그런 것들이 제일 어려웠던 것 같아요. 미국에서의 생활은 좀 어떠세요? 워낙 처음 갔을 때부터 대우를 너무 잘해주셔가지고 스위스에 있을 때보다는 훨씬 나은 환경에서 생활하고 있습니다. 미국 축구가 지금 아주 핫하잖아요. 메시 와서 실감하나요? 어떤 것 같아요? 좀 얘기해 준다면. 메시가 와서 활발해졌다기보다는 그 전부터는 MLS가 엄청 큰 시장이라고 생각을 하고 또 큰 무대라고 생각을 하고 있어서 메시가 온 것도 너무 큰 메리트지만, 저는 MLS 자체도 너무 좋게 생각을 하고 있어서 큰 고민 없이 바로 갔었던 것 같아요. 지금 최근에 메시 이야기 많이 나올 때는 느끼는 건 어때요? 선수로서는 그냥. 딱히 많이 느끼는 거 없는 것 같아요. 막상 상대편으로 경기를 하진 않으니까 리그가 달라가지고 만약에 상대편으로 할 수 있는 기회가 생긴다면 그거는 또 다른 경험일 것 같아요. 올림픽이라는 긴 여정을 이제 시작을 하는 거잖아요. 사실 아무래도 연령별 대표팀 이전에도 경험을 해봤겠지만 연령별 대표팀 중에서는 가장 높은 레벨이고 굉장히 많은 주목도가 있는 대회이기 때문에 그 임하는 각오가 좀 남다를 것 같습니다. 이전하고는 좀 다를 것 같아요. 저번 올림픽에서 일단 저도 모든 경기를 다 보고 일단 형들이 한 것들을 다 봤었는데, 올림픽이라는 게 정말 쉽지 않은 대회고 또 모든 선수들이 다 꿈의 무대라고 생각을 하고 있는 무대라고 생각을 하고 있어서 저도 그 무대를 어떻게든 밟아보려고 진짜 많은 노력을 하고 있는 것 같습니다. 황선홍 감독님이 좀 많이 기대를 하고 있을 것 같은데 어떤 주문을 좀 하던가요? 황선우 감독님이 저한테 기대하는 건 어쨌든 제가 생각했을 때 더 공격적으로 하고 저돌적이거나 오프 더 볼에서 움직임, 그런 것들을 많이 강조하시는 것 같아서 그런 것들에 있어서 저는 더 노력을 하려고 생각하고 있습니다. 네, 질문 없으시면 이것으로 홈페이지 인터뷰 마치겠습니다. 감사합니다. 수고하셨습니다.